สงกรานต์ของไผหลายคนคือการเล่นน้ำ แต่สงกรานต์บ้านผมคือการลงสระล่อมปลาครับ พอกลับบ้านช่วงเทศกาล ทุกคนก็รวมตัวกันเหมือนทุกปี กิจกรรมมื้อนี้คือดักด่างล่อมปลาในสระ เอาด่างลงไปกางในสระครับ เริ่มจากฝั่งหนึ่ง ค่อยๆ ลากด่างไปอีกฝั่งหนึ่ง เพื่อปิดทางปลา จากนั้นค่อยๆ ขยับตีนด่างไปเรื่อยๆ ใช้ไม้ตีน้ำไล่ปลาเข้ามุม น้ำลึกท่วมหัว แต่ละคนยังลุยเต็มที่ มุดน้ำเก่งอีหลีครับ กิ่งไม้อยู่ในสระก็หลาย ต้องเอาออกนำครับ พอกักด่างมาถึงมุมสระ ปลาก็เริ่มกระโดดเพื่อจะหนีออกจากด่าง ปลาตะเพียนตัวนี้กระโดดเก่งอีหลี หนีออกจากด่างไปได้ ซ่อยกันลากด่างไปอีกฝั่ง ก่อนสิยกขึ้นจากสระ ผลลัพธ์มื้อนี้ได้แต่โตใหญ่ๆ เทิงปลานิล เทิงปลาตะเพียน ปลาสดๆ เอามาย่างเตาถ่าน หอมไปทั้งเถียงนาเลยครับ แม่กำลังสับบักหุ่ง บ่าวเตี้ยก็ขั่วถั่วดิน เด็กน้อยก็แล่นเล่นเทิงเถียงนา ส่วนผู้ใหญ่ก็ซ่อยกันเฮ็ดกับข้าว สงกรานต์ที่ดีที่สุด บ่แม่นอยู่ไสไกล คือบ้านเฮานี่เองครับ